แม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 17 เนาะพี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 17 เด้อครับเด้อ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับสามโตเนาะพี่น้อง 579 เนาะ ข้างล่างออก 45 ข้างล่าง 45 เนาะ ข้างบน 79 เนาะพี่น้องเนาะ เข้า 9 เนาะพี่น้องเนาะ นี่เข้าที่ 9 นี่ แต่ว่าเจาะบ่ไปฮอด 97 เนาะพี่น้องเนาะ ส่วนชุดวินนี่ก็เข้าที่ 45 ตรงๆ เนาะพี่น้องเนาะ นี่สำหรับชุดวินเนาะ ถ้าไผเอาไปตัดเล่นก็คงสิปังเนาะ ชุดวินเนาะพี่น้องเนาะ ให้ 6 76 97 เนาะ มันออก 579 พี่น้องเอ้ย เกือบแตกสามโตนะพี่น้องนี่ สำหรับชุดสามโตเนาะนี่ ก็ถือว่าปังอยู่เนาะพี่น้องเนาะ นี่สำหรับสายรูดสายวิ่งเนาะครับเนาะ สำหรับลาวพัฒนาเฮาเนาะ อ่ะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 19 เด้อพี่น้องเด้อ บัดนี้งวดวันที่ 19 พฤศจิกา 68 เนาะครับเนาะ ก็ตามกันต่อเลยพี่น้อง สำหรับมื้อนี้ก็ ไผเป็นสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ สำหรับสายรูดสายวิ่งเนาะ อ่ะ ตามกันต่อนะครับเนาะ พัดลมแฮงพี่น้อง ก็ตามกันต่อนะครับเนาะ สำหรับลาวพัฒนาเฮา ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ เพื่อจะได้มีแนวทางไปเสี่ยงโชคเนาะพี่น้อง 19/11/68 เนาะ สำหรับหวยลาวพัฒนาพี่น้อง ก็อันนี้ก็คือชุดเต็มเนาะพี่น้องเนาะ ชุดงบน้อยก็ต้องรอคลิปหน้าเนาะพี่น้อง สำหรับตัวเด่นนี่ก็เข้าเนาะพี่น้องเนาะ แต่ว่าบ่าวเจาะบ่เข้าเนาะพี่น้อง ก็เป็นตาเสียดายเนาะครับเนาะ ที่เจาะบ่เข้า เพราะฉะนั้นก็มาเบิ่งนำกันเนาะ งวดนี้สิได้เด่นตัวใดพี่น้อง สำหรับเด่นงวดนี้เนาะ ก็ง่ายๆ เนาะพี่น้องเนาะ ให้เด่นไปที่ นี่ 8 กับ 9 เนาะพี่น้องเนาะ ในสำหรับตัวเด่นเนาะ 8 กับ 9 เด้อพี่น้อง ให้เด่น 8 กับ 9 เนาะครับเนาะ ในสำหรับแนวทางลาวพัฒนาเนาะ งวดวันที่ 19 เนาะ ให้เด่น 8 กับ 9 พี่น้อง เพราะฉะนั้นก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ สำหรับชุดวินเด้อพี่น้องเด้อ นี่ ชุดวินก็คือ 2567 เนาะ นี่ ชุดวินคือ 2567 เนาะพี่น้องเนาะ นี่ สำหรับชุดวินนี่ก็เข้าทุกงวดเด้อพี่น้องเด้อ สำหรับในชุดวินนี่เนาะ เข้าทุกงวดเนาะ นี่ สำหรับตัวเลขวินนี่เนาะ ก็มาจับคู่นำกันพี่น้อง 82 ถ้าจับใส่กับชุดวินเนาะ ก็สิมี 82 85 86 87 92 94 96 97 เพราะว่า 79 มันออกไปแล้วเนาะ เอ้า บ่าวลืมจับ โอ้ย ลืม 95 พี่น้อง นี่เด้อพี่น้อง 95 เนาะ 97 มันออกไปแล้วเนาะ บ่าวก็เลยบ่จับให้เนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ ให้เด่นไปที่ 8 ให้เด่น 8 รอง 9 เด้อพี่น้องเด้อ สำหรับลาวพัฒนาเฮาเนาะ ก็ชุดสามโตเนาะพี่น้อง ชุดสามโต 196 เม็ดเดียวเนาะพี่น้องเนาะ สำหรับชุดสามโตนี่ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ